สำหรับคนชอบสวนน้ำวันนี้บริษัท Amazon Fall จำกัดผู้พัฒนาความบันเทิงรูปแบบสวนสนุกในประเทศไทยเป็นผู้ดำเนินกิจการ Columbia Pictures of Quartz ซึ่งเป็นสวนสนุกและสวนน้ำทีมภาพยนตร์ของ Columbia Pictures แห่งแรกของโลกสร้างขึ้นภายใต้ความร่วมมือกับบริษัท Sony Pictures Entertainment โดยบริษัท Amazon Fall ได้แปลงโฉมพื้นที่บริเวณบางสะเลสัตหีบชลบุรีให้กลายเป็นสวนน้ำระดับโลกจนเสร็จสมบูรณ์และก็เปิดให้บริการอย่างเป็นทางการไปเมื่อเดือนตุลาคม2565โดยเนรมิตให้เป็นจุดหมายปลายทางความบันเทิงอย่างเต็มรูปแบบเพื่อให้ผู้มาเยือนได้เพลิดเพลินกับความสนุกหลากหลายรูปแบบรวมไปถึงการพัฒนาร้านค้าร้านอาหารอุปกรณ์เครื่องเล่นและสิ่งอำนวยความสะดวกให้สมบูรณ์แบบยิ่งขึ้นเพื่อต้อนรับนักท่องเที่ยวจากทั่วโลกสามารถไปดูข้อมูลเพิ่มเติมได้ที่ www.columbiapictures.com Ghostbusters was one of the early blockbuster movies of Sony Pictures. The first version was launched in 1984, and it was so successful that it was the first movie, one of the first movies that grossed over $1 billion U.S. in box office hits, and so.There was a lot of demand for people who are Ghostbuster fans to see a second sequel. So they did a second one, and that was very successful as well. And so then they launched the third one, then a fourth one. And it's getting bigger and bigger as people all around the world get to know Ghostbusters better. This is the biggest launch of them all.And this is the first Sony Pictures theme park in the world. And so we wanted to have a challenge. It's never been done in theme park history anywhere in the world. To launch the movie and the theme park at the same time. Usually the movie launches first, and then 4 or 5 years later,the attraction launches. In this case, the reason it's so globally big is that it's the first time in theme park history that the movie and the attraction have launched on the same day. ก็คือว่า Ghostbuster นะคะเป็นภาพยนตร์ที่ออกมาตั้งแต่ปี1984นะคะแล้วก็ทำภาคต่อมาเรื่อยๆเพราะว่าเป็นภาพยนตร์ที่แบบมีรายได้เยอะมากนะคะของทาง Sony Pictures Entertainment Columbia Pictures มีภาค2ภาค3ณตอนนี้เป็นภาค4ชื่อว่า Ghostbuster Frozen Empire นะคะทางท่านผู้บริหารทางคุณเลแคทก็อยากจะหาความสนุกแล้วก็ความ challenge โดยการที่อันเนี้ยเป็นที่แรกในโลกที่ทางเครื่องเล่นกับภาพยนตร์เปิดตัวในเวลาเดียวกันภาพยนตร์เรื่อง Ghostbuster Frozen Empire จะเข้าฉายในประเทศไทยในวันที่11เมษายนเครื่องเล่นของเราก็เปิดในเดือนเดียวกันก็เป็นครั้งแรกในโลกค่ะ In the world that uses hologram technology to be able to bring the holograms to life so if you go into our media roomThere's actually a Ghostbuster, a real Ghostbuster talking to you, and it explains to you the danger of ghosts and how they're trying to take over the world. And whilst they're talking to you, you got a combination of the 1984 movie showing so that people can understand the history of Ghostbusters. That has never been done before in the world. Inside,We have combined entertainment technology, movie screen technology, Dolby surround sound, and Dolby Atmos to be able to give it that wow feeling when people come in and go on it. They're not just going on a ride, they're going on an experience. ค่ะก
ก็ความพิเศษของเครื่องเล่นนี้มีหลากหลายมากเลยอย่างแรกก็คือว่าถ้าเกิดทุกคนเข้าไปในมีเดียรูมนะคะที่จะเป็นด่านแรกที่จะให้เข้าไปก็จะเห็นการใช้โฮโลแกรมในการที่จะบอกเล่าเรื่องราวของ Ghostbuster มาให้ทุกคนทราบเรื่องมาตั้งแต่ตอนแรกเนาะแล้วเราก็จะได้เวลาเราเข้าไปเราจะได้อินกับในส่วนของเครื่องเล่นแล้วก็มันจะมีในส่วนของการใช้เทคนิคแสงสีเสียง Dolby Surround Sound Dolby Atmos เพื่อที่สร้างบรรยากาศให้ทุกคนได้เข้าไปแต่ว่าไม่ใช่เข้าไปเล่นเพื่อนเท่านั้นแต่ว่าได้รับประสบการณ์แสงสีเสียงทุกประสาทสัมผัสค่ะเพื่อที่จะได้ immersive experience as first of all these are the fastest Ghostbuster cars in the world we had to actually slow it down so that it doesn't become dangerous but this is phase one what we are developing in Germanyis phase two of the same attraction with VR. So you will be able to go in the cars. You cannot see anything. You will be wearing the VR glasses and you will be fighting with all the other people in space on the same ride. ก็ในส่วนของรถนะคะรถที่ใช้อยู่ตอนนี้คือเป็นรถบัมที่มี space ที่มีspecification ที่พิเศษเป็นประเภทพิเศษก็คือว่าจริงๆแล้วความเร็วมันเร็วมากคือเรียกได้ว่าเป็นรถบัมที่เร็วที่สุดเลยแหละแต่ว่าณตอนนี้เราก็ปรับระดับให้มันช้าลงจะได้แบบเหมือนปลอดภัยนะคะแต่ว่าอันนี้เป็นแค่เฟสแรกแต่ในเฟสที่2ที่กำลังพัฒนาอยู่ในประเทศเยอรมนีนะคะก็จะเป็น VR เป็นรถบัม VR คันแรกที่แบบว่าเราจะสามารถขับไปแล้วก็ต่อสู้กันได้แล้วก็เห็นตัว VR ข้างในเป็นแบบเหมือนอยู่ในอวกาศexplain to you it's very unique because it has to have a tracking system that is everywhere the tracking system they can track each car and wherever it is moving using satellite technology ใช่ค่ะก็คือเรากำลังจะนำเข้ามาซึ่งตัวนี้มันจะค่อนข้างที่จะซับซ้อนเพราะว่ามันจะมีในส่วนของตัว tracking ติดอยู่เพื่อที่จะจับการเคลื่อนไหวของรถแต่ละคันจะได้แบบเหมือนเวลาใส่ VR แล้วจะได้ตัวคอนเทนต์มันจะได้แมทช์กันเนาะแล้วก็เวลายิงเวลาเล่นอะไรอย่างเงี้ยค่ะมันจะได้เป็นแบบเนื้อเรื่องเดียวกันทั้งหมดค่ะ Because you want to keep it safe and you want to keep it fun and so you know this is one of the biggest in Asia most of them are 10 or 15 but because we get so many people in the park we have built it for 30 peopleในส่วนของตึกของเครื่องเล่นนี้ค่ะค่อนข้างจะมีพื้นที่ที่ใหญ่เรียกได้ว่าใหญ่ที่สุดแห่งหนึ่งในเอเชียเลยเพราะฉะนั้นเนี่ยเราสามารถมีรถให้เล่น1รอบได้ประมาณ30คันก็คืออันนี้เซฟเราดูแล้วว่าปลอดภัยสำหรับทุกท่านนะคะ Yeah it is you will never get this anywhere in the world because we are the only Sony theme parkAnd this is the first one. And when you go on it, the experience is so amazing that I want everybody in Thailand. And so we've got so many promotions that they can go and take a look in Shopee or Lazada, where we do special promotions for Thai people. ก็อยากฝากเครื่องเล่นนี้เอาไว้นะคะเพราะว่าจริงๆสวนสนุกของเราเป็นสวนสนุกแห่งแรกในโลกที่มีแบรนด์ในส่วนของภาพยนตร์จาก Columbia Pictures Sony Entertainment ทั้งหมดที่แรกของโลกที่ประเทศไทยเพราะฉะนั้นเราอยากให้คนไทยได้ลองมาสัมผัสประสบการณ์ดูนะคะแล้วก็ในส่วนของเครื่องเล่นใหม่ก็คือเป็น Immersive Experience อย่างที่บอกก็เป็นหนึ่งเดียวในโลกเช่นกันในช่องทางการซื้อนะคะสามารถซื้อโปรโมชั่นราคาพิเศษได้ในช่องทางไม่ว่าจะเป็น Columbia Pictures เข้าเว็บไซต์นะคะ Shopee Lazada ค่ะ